హలో గైస్, వన్స్ అగైన్ వెల్కమ్ బ్యాక్ టు ద వీడియో గైస్. మొన్న నేను కామెంట్స్ చదివాను అనమాట. బ్రో నువ్వు ఇట్లా మరి క్రియేటివ్ నుంచి తీసుకున్నావు బ్రో మొత్తం అని అన్నారు. మరి ఇప్పుడు అందుకే ట్రైలర్ ఎక్కించుకున్నాను అనమాట. ట్రైలర్లో అయితే క్రియేటివ్కి మారాలని చూడండి గైస్. క్రియేటివ్ పెడుతున్నా కానీ రావట్లేదు. సో ఇప్పుడైతే నేనైతే గ్రీషు గేమింగ్ ఎఫ్ఎఫ్ ఎవరైనా కొత్తగా వచ్చింటే ఛానల్కి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసండి. ఈరోజు మీ ముందే అయితే క్రియేట్ చేస్తున్నాను అనమాట. అకౌంట్ అంటున్నాను గైస్. మీ ముందే నేను వరల్డ్ కూడా క్రియేట్ చేసా గైస్. ఇప్పటికీ మీరు నమ్మకపోతే ఇంకా నేనేం చేయలేను గైస్. ఎవరైనా కొత్తగా వచ్చుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అన్నా. ఇదెక్కడ న్యాయం అన్నా అసలు. మీరు మున్నాబాయ్, అజ్జుబాయ్ వీళ్ళ లాంటి వాళ్ళకి సపోర్ట్ చేస్తారు, మా లాంటి వాళ్ళకి అసలు ఏం సపోర్ట్ చేస్తారని. గివ్ అయితే కండక్ట్ చేస్తాను, కాకపోతే ఇప్పుడే కాదు, కొంచెం తొందరగా 1K చేసేస్తే ఎమ్మటే గివ్ అవే ఉంటుంది. లైవ్ గివ్ అవే, టీమ్ కోడ్ ఉండొచ్చు, అది మేబీ డిఫరెంట్ మీకోసం కొత్త గేమ్స్ తెస్తున్నా గైస్. మరి మీరు 50 సబ్స్క్రైబర్స్ కంప్లీట్ చేశారని చెప్పి ఒకసారి రావా వచ్చేసింది. ఒకసారి మీలో 99% మంది ఇప్పుడు దాకా మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోలేదు గైస్. 99% మెంబర్స్ గైస్. అంటే మీరే ఆలోచించండి. ముందైతే మనమైతే వుడ్ అయితే తీసేసుకున్నాం. వుడ్డే కదా మనకి ఆగండి. ఇప్పుడు మనకు మెయిన్ షీప్ బెడ్ కావాలిగా. ఒక షీపే దొరుకుతుంది. 3 షీప్స్ ఓకే. ఫుడ్ కూడా కొంచెం వచ్చింది. ఈ ఏరియాలో మనం ఇప్పుడైతే హౌస్కి అయితే కట్టుకుందాం. కానీ నాకు ఇంకా 2 షీప్స్ కావాలి గైస్, లేకపోతే బెడ్ ఉండదు. అప్పుడు ఎలా గైస్, బెడ్ లేకపోతే నిద్రపోవాలి. అప్పుడు చదువుకోండి. జాంబీస్ వచ్చి మా టెస్ట్ చేసేస్తాను. ఆగండి ఒకసారి చూద్దాం. ఇంకా గాయస్ ఇక్కడ చూస్తే కోల్ ఉంది. మన ఇది కూడా కొంచెం తీసుకున్నాం. వుడ్ ప్లాంక్స్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మన ఫ్రెండ్ అనమాట. గేమ్ టాకర్స్కి చేసినా చేయకపోయినా ఒకటే కానీ మన ప్రజలు చేయండి. మీకు ఎట్లాంటిది ఇప్పుడు ఏమన్నా మీది అబ్జెక్షన్ ఉంటే, ఏదన్నా చెప్పాలనుకుంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఇప్పుడు మనకి ఇంకా 2 షీప్స్ కావాలి గైస్. 2 షీప్స్ ఇప్పుడు ఎక్కడ నెచ్చేది నేను. ఆగండి గైస్. ఇప్పుడు మనం చచ్చినా మన లూట్ ఏం కాకూడదు. ముందైతే ఒక చెస్ట్ ప్రిపేర్ చేసుకున్నాం. చెస్ట్ ఒక ఇది ఇప్పుడు క్రాఫ్టింగ్ టేబుల్ పెట్టి పిల్లి గాయస్, పిల్లి ఇక్కడ పెట్టేసి ఇప్పుడు ఇందులో ఏం చేద్దామంటే ఒక చెస్ట్ చేసుకున్నాం. చెస్ట్ చేసుకొని చెస్ట్ ఇక్కడ వచ్చేసి ఫుడ్ కావాలి గైస్. వుడ్ ఇవంతా పెట్టేద్దాం. ఇప్పుడు మనకు కావాల్సింది ఓన్లీ షీప్స్ గైస్. ఇప్పుడు మనం చచ్చినా కానీ ఏం కావాలి మన లూటు.
అవును గైస్, అవునవును. అయ్యో, ఇప్పుడు మనకి ఇక్కడ షీప్స్ ఎక్కడ దొరుకుతాయి? షీప్స్ ఆర్ అవైలబుల్. ఎక్కడ అవైలబుల్? మీరు ఎక్కడ దొరుకుతారు? నేను ప్లీజ్ నేను తెలుసుకోవచ్చా? ముందు ఇప్పుడు నా బేస్ వెళ్ళాలి. అక్కడికి వెళ్ళి అక్కడే ఉన్నాను. ఐ కెనాట్ డూ ఎనీథింగ్ గైస్. ఇంకొక ఇల్లు తయారు చేసుకొని ఉండటమే. ఎక్కడికి వెళ్ళకుండా ఇక్కడ ఉంది కదా, ఇక్కడికి వెళ్ళకుండా ఇంకా నైట్ మొత్తం అక్కడే ఉండాలి. మనకైతే దొరకట్లే కదా. గైస్ ఇంటూ మాకు పని ఇట్లా ఓకే పని చేస్తుంది. వుడ్ సాప్లింగ్స్ తీసుకున్నాం. వుడ్ సాప్లింగ్స్ అంటున్నా. ప్లాంక్స్ తీసుకున్నాం కదా. ఇప్పుడు మన ఫ్రంట్ ఇది కదా అక్కడ. ఇప్పుడు మనకి రీస్పాన్ పాయింట్ లేకపోయినా కానీ పనికి వస్తుంది. ఇంకో షీప్ గైస్, ఇంకొక షీప్ కావాలి గైస్ నాకు. ఇది కాకుండా గైస్ పారిపోతుంది. ఇంకొక దెబ్బ పడవా? ఇంకొక దెబ్బ గైస్ చచ్చిపోయింది నా చేతిలో. సరే గైస్, నేను చెప్పా కదా ఇంకొక దెబ్బ పడితే వస్తుందని. చెప్పానా లేదా అంతే చూడండి. నేను బై మిస్టేక్ ఇక్కడైతే పెట్టేసాను అనమాట వుడ్ ప్లాంట్స్. ఇక్కడ నుంచి ఓకే. ఇక్కడ వాటర్ ఓకే. ఈ ప్లేస్ చాలా మెసేజెస్ వస్తున్నాయి అన్నమాట. ఓకే ఇంకొంచెం కాపలేదు గైస్ పండాలి. ఓ షెడ్ గైస్ చాలేదు. నీ షీప్ కాదు, ఆ షీప్ కావాలి. షీప్ ఎక్కడన్నా కనపడితే మాత్రం కామెంట్ సెక్షన్లో కామెంట్ చేయండి గైస్. అంటే నేను చూసింది అయితే ఉంది. నేను చూసింది నేనే కంపేస్తున్నాను. నాకు కావాలి కాదు కదా ఒరిజినల్ వాటి బ్రేక్ అవుతుంది. మరి కూల్ దొరకదా? కూల్ దొరకదా? ఆ కూల్ ఇక్కడ చూపెడుతుంది కానీ ఓకే గైస్, ఇక్కడ మన ఇల్లు అయితే రాబోతుంది అన్నమాట. ఏంటిది? ఐ డోంట్ నో వాట్ ఈస్. నేనంటుందంటే ఊళ్ళు వస్తుందా? దీన్ని చంపితే ఊళ్ళు వస్తుందా? ఏమొచ్చింది గైస్? నాకు తెలీదు. మీకు కామెంట్ సెక్షన్లో తెలిస్తే అయితే కామెంట్ చేయండి. హార్స్ని ఎలా రైడ్ చేయాలబ్బా? ఇలానా? హౌ టు రైడ్ ద హార్స్ డూడ్? హౌ టు రైడ్? ఎట్లా రైడ్ చేయాలి?
ఐ డోంట్ నో రైడ్. ఇప్పుడు కూడా రైడ్ అవ్వదంటే ఇందాక మౌంటైన్ వచ్చింది, ఇప్పుడు రైడ్ అని వచ్చింది. నేను ఎత్తుకుంటున్నాను. అమ్మయ్య షీట్ దొరికింది ఫైనల్లీ గైస్. ఓ షట్ గైస్, ఈ గ్రూప్స్ నుంచి మెసేజ్ చేస్తాను. ఒక దగ్గర అయిపోయింది. ఇప్పుడు మనం వెళ్ళి మన బెడ్ అయితే తయారు చేసుకున్నాం. ఇక్కడ ఏంటి గైస్, మళ్ళీ షీపేనా? చంపేద్దాం, మనకి ఎంతకైనా మంచిది. ఫుడ్ అయితే ఉంటుంది కదా, ఫుడ్ కూడా వచ్చిందిగా మంచిగా. ఇప్పుడు నాకు నా చెస్ట్ దగ్గరికి వెళ్ళి నా చెస్ట్ ఐటమ్స్ అవన్నీ తెచ్చేసుకుని నా ఇంట్లో పెట్టేసుకుంటా గైస్. నా చెస్ట్ ఐటమ్స్, నా మాయి ఇచ్చి క్రాఫ్టింగ్ టేబుల్ అన్నీ తీసుకెళ్ళిపోతా గైస్. చెస్ట్ కూడా పెట్టేసేద్దాం, అందులో సామాన్ మొత్తం బయట వచ్చేసినాయి. సాప్లింగ్స్ అన్నీ వచ్చేసినాయిగా. ఇప్పుడు ఎట్లానా సరే తొందరగా ఇంటికి వెళ్ళి బెడ్ చేసుకుని పోవాలి. చెస్ట్ అయిన తర్వాత పెట్టుకోవచ్చు. బెడ్ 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 ఫాస్ట్ ఫాస్ట్. ఇప్పుడు మళ్ళీ జాంబీస్ వచ్చినాయంటే నా పని పడతాయి. ఎక్కడ పెట్టుకున్నాం బెడ్? ఇక్కడ పెట్టుకున్నాం. ఇప్పుడు మనమైతే హౌస్ అయితే బిల్డ్ చేయబోతున్నాం గైస్. మనకి ఇప్పుడు కొంచెం గ్లాస్ కూడా కావాలి. గ్లాస్ కోసం ఇక్కడ అక్కడ ఉంది గైస్. గ్లాస్ కంటున్నానంటే శాండ్ చాలా కావాలి గైస్ మనకి. ఇంకా కోల్ ఇంకా చాలా కావాలి మనకి. అలాగే ఇక్కడ ఉంది కదా గైస్, కొంచెం శాండ్ పట్టుకెళ్ళిపోయాం మనం. ఓకే గైస్, ఇప్పుడు మనం అయితే హౌస్ అయితే బిల్డ్ పెట్టినాం. తక్కువ వచ్చేసిన 14 తక్కువ అనుకుంటున్నాను. షాపింగ్ చదివేసి కొంచెం తీసుకుని మన బేస్ అక్కడ కదా. ఇప్పుడు వెళ్ళి మనమైతే వుడ్ ప్లాంక్స్ అయితే ఒక పికాక్స్ చేసుకొని కోల్ ఇంకా అంగోండి గైస్, ఆ పైన కోల్ ఉంది. కోల్ ఇంకా కాబుల్ స్టోన్ కొంచెం తెచ్చుకోవాలి. ఫర్నెస్ చేసుకోవాలి. స్టోన్ పికాక్స్ ఒకటి చేసుకోవాలి. చాలా పనులు ఉన్నాయి కదా గైస్ ఇల్లు కట్టడానికి. మనం అసలుకే కొత్తగా రెండు కదండి గైస్. ఇప్పుడు మనం వెళ్ళి శాండ్ బ్లాక్ అవన్నీ అరే యార్ ఏం చేద్దాం అనుకున్నాం. అరే పికాక్స్ రావట్లేదేంటి గైస్? ఇంకొంచెం స్టిక్స్ కావాలేమో గైస్. స్టిక్స్ పికాక్స్ వచ్చింది కదా, ఒక పికాక్స్ తీసుకున్నాం. కానీ గైస్ పోదాం మనం. ఇంకా ఇన్వెంటరీలో పెట్టుకోవాలి ఇక్కడ. ఇప్పుడు నాకైతే ఇంకా చాలా కావాలి గైస్. కాబుల్ స్టోన్ కావాలి, దాంట్లో ఫర్నెన్స్ చేయాలి, ఒక పికాక్స్ చేసుకోవాలి. ఇవన్నీ ఓ షిట్ గైస్. ఇక్కడ ఉంది గైస్ కోల్. कोबी नया देख रहे हो तो इस चैनल को प्लीज़ लाइक शेयर एंड सब्सक्राइब कर दो भाई साहब. చాలే కదా, మీకు నచ్చుంటే కామెంట్ చేయండి, నచ్చకపోతే కొంచెం కామెంట్ చేసి చెప్పండి. అలా బాగా ఎంత కోల్ వస్తే అంత మంచిది గైస్. నాకు ఇప్పుడు చాలా కోల్ అవసరం. కోల్ ఎక్కడో చూసాను, అట్లా వస్తున్నప్పుడు అక్కడ ఒకటి చూసా, ఇంకెక్కడ చూసానబ్బా నాకు గుర్తు రావట్లేదు.
హౌస్ అయితే బిల్డ్ చేయబోతున్నాను అన్నమాట. లాస్ట్ టైం వీడియోలో సారీ గైస్. కాబుల్ స్టోన్ అయితే తీసుకెళ్ళిపోయాం. ఆ కాబుల్ స్టోన్ అన్లిమిటెడ్ రావడానికి వేరే ట్రిక్ ఉంది గైస్. లావా బకెట్ ఇంకా వాటర్ బకెట్ ఆఫ్ లావా అండ్ బకెట్ ఆఫ్ వాటర్ అయితే మనకు దొరుకుతుంది. లావానే కొంచెం కష్టం గైస్. అంతా ఇప్పుడు అంత మొత్తం కాబుల్ స్టోన్ తీసుకోవాలి. ఇంకా హెల్త్ అయిపోయేదాకా తీసుకెళ్దాం. ఎంత వస్తే అంత. హెల్త్ అయిపోయాక వెళ్ళిపోదాం. మొత్తం మొగలు పెట్టేస్తున్నాం గైస్. ఇరిగిపోయింది గైస్. ఇప్పుడు మన కాబుల్ స్టోన్ అయితే ఇక్కడ పెట్టుకుందాం. ఓ మై గాడ్ 37 కలెక్ట్ అయిపోయింది గైస్. ఒకేసారి పండి గైస్. ఇప్పుడు వెళ్ళి మనం అన్నీ చేసుకుందాం. ఆగండి గైస్, దానికంటే ముందు మనం ఇది చేసుకుందాం. బెడ్లో కొన్ని తీసుకోవాలి. చిన్న పని మీరు కానీ ఎందుకు మీరు అక్కడ తీసేసి తొందరగా. ఇప్పుడు ఈ డర్ట్ బాక్స్ని ఇక్కడ పెట్టుకున్నాను. చూస్తున్నారా గైస్ దేనికి తీసుకున్నాను? దీనికి. వీడు దీనికోసమే ఇంత ఓవర్ యాక్టింగ్ చేసిందని మాత్రం అనుకోకండి గైస్. అది మీకు ఓవర్ యాక్టింగ్లో కనిపించచ్చు కానీ నాకు చాలా ఇంపార్టెంట్ అయిందనమాట అది. ఇట్లా పెట్టుకోవాలి కదా, ఇట్లానేనా? ఇంకా ఇక్కడ కాదు కదా, ఇక్కడ ఇట్లా. ఇప్పుడు మనం ఫర్నెస్ అయితే వచ్చేసింది అనమాట. ఫర్నెస్ ఇక్కడ పెట్టేసి కోల్ పెట్టేసి మనం ఇక్కడ మన ఫుడ్ పెట్టుకుందాం. ముందు కుక్కుడు మటన్ అవుతుంది. అదే యార్, మన చెస్ట్ కూడా ఇక్కడ పెట్టేద్దాం. సాప్లింగ్స్, సీడ్స్, ఊళ్ళో లెదరు, స్టిక్స్ ఉంచుకుందాం గైస్. ఇప్పుడు పికాక్స్ చేసుకోవడానికి చేసేసుకుందాం. ముందైతే ఒక యాక్స్. ఓకే, ఇప్పుడు నాది ఫుడ్ అయితే కుక్ అవుతుంది. కుక్కుడు ఏదో బాగుంది కదా, బటర్. ఇప్పుడు మనం అయితే ఇంకా బిల్డింగ్ స్టార్ట్ చేద్దాం. షర్ట్ నేను కుకింగ్ చేయడానికి కాదు కదా తెచ్చింది, మరి ఎందుకు కుక్ చేస్తున్నాను? నాకు కావాల్సిందే గ్లాసు. అరే గాయస్, ఇంటూ మాకు అనేది పని చేయట్లేదు గైస్. లాస్ట్కి ఉండటం వల్లేమో కొంచెం టఫ్ అయిపోతుంది. 2 బ్లాక్స్ వేసాను కదా, 3, 4, 5 బ్లాక్స్. ఓకే, 5 బ్లాక్స్ అయితే వేస్తున్నాం గైస్. హైట్ అనమాట 5 బ్లాక్స్. ఏంటో వీడియో వాగుతున్నాడు అని మాత్రం అనుకోకండి. ఇప్పుడు మనకి ఎలా చాలా కదా. సరే గైస్, నేనైతే మీకు వుడ్ కలెక్ట్ చేసిన తర్వాత కనపడతాను. సో గైస్, మనమైతే ఇక్కడ దాకా అయితే కొంచెం అయితే కలెక్ట్ చేసాం. ఇంకోటి చేసుకున్నా కదా, ఏదబ్బా. ఓకే, కాబుల్ స్టోన్ కూడా తక్కువ అయిపోయింది. 20 ఉందంటే తెచ్చాం. 47, 37 తెచ్చాం. మనం తెచ్చిన తక్కువలే. ఓకే, నైట్లెక్క ఇక్కడ ఇక్కడ తీసుకొని ఎగ్ ప్లాంక్స్ కింద కన్వర్ట్ చేసుకున్నాం. స్టాగ్ వచ్చేసినాయా? స్టాగ్ అంటే మనకు చాలా ఎక్కువ వస్తాయి గైస్ వుడ్ ప్లాంక్స్ అనేవి. దానికి ఒక్క బ్లాక్ ఇస్తేనే వుడ్ 4 ఇస్తుంది అన్నమాట. ఇంకా మనం అంతా పెట్టే
చాలానే వచ్చింది గైస్ ఇప్పటికైతే. ఇప్పుడు సరిపోతుందని అనుకుంటున్నాను. ఇక్కడ పెట్టుకున్నది ఇక్కడ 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 ఇట్లా అని ఫిల్ చేసుకున్నాం. సో గైస్ పీరో బన్ గయా. ఒక డోర్ కావాలి. ఇదే 2 doors తీసుకో. ఓ షెట్ గైస్, స్లాబ్స్ ఇది వేద్దాం, కొంచెం కాంబినేషన్ ఉంటుంది. ఇప్పుడు మనకు అదేది వుడ్ ప్లాంక్స్ వెళ్ళిపోయినాయి వేరే దగ్గరికి. సో గైస్ ఏం మాట్లాడట్లేదు అని అనుకుంటున్నారా? కావాలని మాట్లాడట్లేదు. వర్క్ మీద మూడు ఉత్సాహం మొత్తం దీని మీదే. నెక్స్ట్ మేబీ తెస్తే కార్డ్ తేవచ్చు గైస్, మనం ఆడడానికి కార్డ్ ఆడచ్చు. నెక్స్ట్ గేమ్ అంటే నెక్స్ట్ వీడియో మేబీ కార్డ్ ఆడచ్చు. మేబీ మీరు ఇంకా ఫిక్స్ అయిపోకండి గైస్, వీడు ఆడతాడు నేను వీడి ఛానల్ చూడాలి అలా ఏం ఫిక్స్ అవ్వకండి. నేను ఆడితే ఆడతాను గైస్, ఇంకా ఫిక్స్ అనేది తెలియదు. కానీ గైస్ షీట్ని చంపుకొని 2 గుద్దులకే. ఓ మై గాడ్, లాల్ గైస్. కానీ అవే మనకు అన్నీ ఇస్తున్నాయి. అది తెలుసుకోకుండా దాన్ని లాల్ అనడానికి మనం ఎవరో అంట, అంతే కదా గైస్. దానివల్ల ఇప్పుడు మనకు బెడ్ ఉంది. చాలకపోతే మళ్ళీ వీడియో ఎడిట్ చేసి మళ్ళీ వెళ్ళి తేవాలి గైస్ వుడ్. నేను సరిపోద్దని అనుకుంటున్నాను. చాలకపోతే ఏం చేయడం, మళ్ళీ వీడియో ఆపి కట్ చేసి మళ్ళీ చేయాలి, అంతే గైస్. దానికంటే చేసేది ఏం లేదు గైస్. మనమైతే వీడియో మధ్యలో ఇట్లా అయితే మరి అంటే కొత్త వరల్డ్ కదా, ఎవరికైనా అంతే అనుకోండి గైస్. సారీ ఫర్ ద డిస్టర్బెన్స్ గైస్. మధ్యలో వాయిస్ ప్రాబ్లమ్స్ అయితే వస్తూ ఉంటాయి అన్నమాట. అది మన వల్లే. थोड़ा प्रॉब्लम है मेरा घर में, तो ठीक हो जाएगा 2-3 दिन में. ఓ షెట్ గైస్, అయిపోయినాయి. ఏంటో నొక్కుతుంటే రావట్లేవు అనుకుంటున్నాను గైస్. ఎందుకంటే 3 blocks ఎందుకు వేస్తున్నా అంటే కిందల పక్క మళ్ళీ మనకు డిస్టర్బెన్స్ ఉండకూడదు కదా. పైకి ఒకేసారి 5 blocks వేయాలంటే వేయలేకపోతున్నాం కదా, బోర్ కొడుతుంది. అందుకనే అన్ని కింద వేసేసాం ముందే. బోర్డు జిందగీ తినేడా చూడ. సో మొత్తానికి ఇక్కడ దాకా అయితే కంప్లీట్ చేసాం గైస్. ఇంకా ఇక్కడ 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 4 blocks. ఇట్లా ఇట్లా అంటున్నాడు ఏంటో అనుకుంటున్నారా? జస్ట్ ఊరికే, जस्ट फॉर फन गाइस. हो गया हमारा घर का काम. अभी हम क्या करेंगे कि इधर ये अभी करेक्ट ग्लास की तरह ఉంటుందా? ఓకే గైస్, we go. ఏంటి గైస్ ఈ క్రాస్ బటన్ పని చేయట్లేదు. ఇదే సఫర్ అవుతుంది గైస్ నాకు. అదే యార్ ఇప్పుడు పని చేసి ఈ లెవెల్. అవును గైస్,
సో ఇక్కడ గ్లాస్ పెడదామా 1 2 3 ఇక్కడ గైస్ ఇక్కడ పెడదాం ఇక్కడ పెడదాం గైస్ ఇక్కడ పెడదాం ఒకటి ఇక్కడ ఒకటి పెడదాం గైస్ అవండి గైస్ ఈ స్టైల్ ఇక్కడ ఒకటి ఇదే లాస్ట్ అనమాట గైస్ లాస్ట్ గ్లాస్ కాదు ఇక్కడ పెట్టేద్దాం ఇప్పుడు మన స్టెప్స్ ఇవి మంచిదైంది గైస్ కరెక్ట్ 4 తీసుకున్నా ఇప్పుడు ఇంటి చుట్టూ ఒకసారి తిరుగుదాం గైస్ ఎందుకంటే ఇందాక వుడ్ పగలగొట్టినప్పుడు సాప్లింగ్ వుడ్వి బ్లాక్స్ వచ్చినాయి కదా అవన్నీ మనకి తీసేసుకుందాం ఇట్లా ఎక్కేయటం అంతే సింపుల్ అంతే స్లాబ్స్ అంతా అదే కలర్ అయిపోతుందని చెప్పి కొత్త కలర్ చేస్తున్నా గైస్ ఏంటో ఇంటికి ఒక్కొక్క కలర్ వేస్తున్నాడు మొత్తం అన్నిటి కలిపి మొత్తం అనుకోకండి అందుకే అన్ని క్లియర్గా చెప్తున్నా గైస్ అరే యార్ ఈ క్రాఫ్ట్ సరిగ్గా పని చేయదు ఇదేమో మాటికి అందుకోపోదు వద్దనుకున్నా సరే చెట్ మనం అయితే ఇంకా స్లాబ్స్ అయితే తయారు చేసుకున్నాం ఎన్ని వస్తాయని వీకో స్లాబ్స్ ఇది 12 వచ్చినాయా సర్లే ఎన్ని వస్తాయి కదా మళ్ళీ కలెక్ట్ చేయాలి ఇప్పుడు లాస్ట్ బ్లాక్ గైస్ ఎక్కడో దగ్గర పెట్టారు ఎక్కడ పెట్టినా ఒకటే అన్నట్టు పెట్టేసి ఇప్పుడు ఎలా అవి కలెక్ట్ చేద్దాం మనం కలెక్ట్ చేయాల్సింది ఇట్లాంటి వైట్ గైస్ ఇట్లాంటి వైట్ కలెక్ట్ చేసుకోవాలన్నమాట మనం ఇట్లాంటి వైట్ మనకు కావాలి ఇట్లాంటి వైట్ అన్నీ కలెక్ట్ చేసేసుకున్నాం ఇంకా ఎక్కడున్నాయి అబ్బా వైట్ ఇక్కడ ఉంది వైట్ అయిపోతుంది గైస్ అప్పుడే సెకండ్ నైట్ థర్డ్ నైట్ గైస్ పడుకోబోతుంది మైన్క్రాఫ్ట్ ట్రైలర్లో ఈ వరల్డ్లో ఇంకో వరల్డ్లో ఒక 2 times పడుకున్నట్టుంది ఓ గైస్ మన రూట్ తప్పిపోయాం గ్రీషు గేమింగ్ ఎఫ్ఎఫ్ రూట్ తప్పిపోయాడు హ్యాష్ ట్యాగ్ గ్రీషు గేమింగ్ ఎఫ్ఎఫ్ రూట్ తప్పిపోయాడు బాగుంది కదా గైస్ ఇదేదో పైన ఇంకా వెయ్యాలి గైస్ సరే గైస్ ఇదే అనమాట ఈరోజు వీడియో మళ్ళీ ఇంకో వీడియోలో ఇదే పార్ట్ అయితే కంటిన్యూ ఇదే పార్ట్ ఎపిసోడ్ 1 ఇది ఎపిసోడ్ 2 కూడా ఉంటుంది ఇదే ఎపిసోడ్ 1 ఇదే ఎపిసోడ్ 2 కూడా అంటే నేను ఇదే అన్నమాట పెట్టేది ఇప్పుడు అమ్మా సరిపోయాను స్లాబ్లు వచ్చినాయి రూట్ కూడా ఇదే వద్దాం అనుకుంటున్నాను ఇదే వద్దాం అవి కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఇది వేసేది మాత్రం నెక్స్ట్ ఎపిసోడ్లో ఇదే అనమాట మన వీడియోలో రూఫ్ ఇదే వేద్దామా లేకపోతే ఓక్ వుడ్ ప్లాంక్స్ వేద్దామా అనేది చెప్పండి గైస్ కామెంట్ సెక్షన్లో మీరు చెప్పిన దాన్ని బట్టి ఉంటుంది అనమాట నా డెసిషన్ ఓకే గైస్ ఇదే అనమాట వీడియో థ్యాంక్స్ ఫర్ సపోర్టింగ్ గైస్ ప్లీజ్ మేక్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ ఏంటా ఎన్నిసార్లు చెప్తున్నారని అనుకుంటాను గైస్ జస్ట్ నాకు సపోర్ట్ వస్తుంది నేనేం చేయను కదా ఇంకే గివేవేస్ పెడతా కదా ఓకే గైస్ ఇదే అనమాట ఈరోజు వీడియో ఎవరైనా కొత్తగా వచ్చుంటే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేసేయండి పక్కన ఉన్న బెల్ ఐకాన్కి హెడ్ షాట్ వేసేయండి అదే రూఫ్ గురించి కూడా కొంచెం డిస్కస్ చేయండి గైస్
చాట్లో పెట్టండి. నేను రూఫ్కి ఈ ప్లాంట్స్ వేయాలా లేకపోతే ఓక్ వుడ్ ప్లాంట్స్ వేయాలా అనేది మీరే కామెంట్ సెక్షన్లో చెప్పండి గైస్. ఓ షట్ గైస్, ఈ సన్ఫ్లవర్ వాళ్ళు ఇక్కడ పడుతుంది. ఏంటిది ఇంకా కొడుకోవాలమ్మా. షట్ గైస్, బెడ్ చూడండి గైస్ ఎలా ఉంది. ఓకే గైస్, ఇదే అనమాట వీడియో. నెక్స్ట్ వీడియోలో ఇంకా పార్ట్ 2 అనమాట. అది కొంచెం చెప్పండి గైస్ నాకు. రూఫ్ అయితే ఇది ఇన్నిసార్లు అడుగుతున్నా గైస్. కొంచెం కామెంట్ సెక్షన్లో కామెంట్ చేయండి గైస్. ఎందుకంటే నాకు డౌట్ కొడుతుంది, ఏమి ఇద్దామా రూఫ్ మన సబ్స్క్రైబర్స్ని అడిగి తెలుసుకుంటే పోలా అని అనిపించింది. కాబట్టి మిమ్మల్ని అడుగుతున్నా గైస్. షూట్. సరే గైస్, నెక్స్ట్ వీడియోలో కంటిన్యూ చేద్దాం. బాయ్ గైస్. ఎవరైనా కొత్తగా వచ్చి ఉంటే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసేయండి. బాయ్ గైస్.